హాయ్ అందరికి. వాటర్ అండ్ స్ట్రా ఎందుకు తీసుకొచ్చానంటే నేను ఈ వీడియో దిద్దామని కొన్ని మంత్స్ నుంచి వెయిట్ చేస్తున్నా. నాకు యాక్చువల్గా ఈ ట్రిక్ తెలుసు. చాలా మందికి ఎక్కిళ్ళు వస్తాయి, కానీ ఎట్లా ఆపుకోవాలో అర్థం కాదు. ఫాస్ట్ గా వాటర్ తాగేస్తారు, సాల్ట్ తింటారు, కొంతమంది షుగర్ తింటారు. కాకపోతే నాకు ఈ ట్రిక్ ఎప్పటి నుంచో తెలుసు. లెట్స్ ట్రై ఈ ట్రిక్. సో ఎక్కిళ్ళు వచ్చినప్పుడు ఈ గ్లాస్ ఆఫ్ వాటర్, నార్మల్ వాటర్, ప్లెయిన్ వాటర్ ఒక గ్లాస్ తీసుకొని ఒక స్ట్రా తీసుకోండి. అంటే గ్యాప్ ఇవ్వకుండా, అంటే నాకు తింటారా. సో అట్ స్ట్రెచ్ 5 to 6 టైమ్స్ తాగితే వాటర్ మనకి ఎక్కిళ్ళు తగ్గిపోతాయి అంట. సో ట్రై చేద్దాం. ఐ నాట్ ఎట్ ఆల్ ఫేకింగ్, నాకు నిజంగానే ఎక్కిళ్ళు వస్తున్నాయి. ఫినిష్ చేసేసిన వాటర్. వాట్? నిజంగా నాకు ఎక్కిళ్ళు రావట్లేదు, ఆగిపోయినాయి. సో ప్లీజ్ డూ షేర్ విత్ యువర్ ఫ్రెండ్స్. లిటరలీ నాకు ఎక్కిళ్ళు రావట్లేదు. ఐ స్వేర్, ప్రామిస్, ట్రస్ట్ మీ, దిస్ ఇస్ రియలీ వర్కింగ్. So it's amazing. So please do share with your friends immediately.